ओम सिद्धिपद सिद्धि विनायक गंगणेशाय नमः। हे रम्भ सुंदर वदनं गौरी प्रिय पुत्राय गंगणेशाय नमः। ओम नमो नविद्याय नमः गंगणेशाय नमः। ओम नित्य गंध पुष्पं पातु गंगो दोपं गंगणेशाय नमः। ओम नित्य गंध पुष्पं गुरवाय नमः। ओम नविद्याय नमः गंगुरवाय नमः। ओम नित्य गंध पुष्पं पातु गंगो गुरवाय नमः। ओम गुरवाय भय नमः। ओम नमः नमो नमस्ते सर्वभूतानां बरदासी हरिप्रिये जागतिस्थ पपन्नानां सर्व अलंकारो भूषिताम एषो सचंदन पुष्पं सिं लक्ष्मीदेवाय। হ্যাঁ সব রেডি থাকো, নম নমস্তে সর্বভূতানাং বরদাসী হরিপ্রিয়ে জাগতিস্থ পপন্নানাং সর্ব অলংকার ভূষিতাম এষো সচন্দন পুষ্পং সিং লক্ষ্মীদেবায়। নম নমস্তে সর্বভূতানাং বরদাসী হরিপ্রিয়ে জাগতিস্থ পপন্নানাং সর্ব অলংকার ভূষিতাম এষো সচন্দন সজল গন্ধপুষ্প ধূপদীপ বন্নি দৈবতম নম সিং লক্ষ্মীদেবায়। এবার জোড়হাত করো। নম বিশ্বরূপস্য ভাজ্যাসী পদ্মে পদ্মালয়ে শিবে সর্বত্র পাহিমাং দেবী মহালক্ষ্মী নমস্তুতি। ওম ইন্দ্রবিদ্ধ সভা স্বস্তি ন পূষা বিশ্ববেদা স্বস্তি ন হরিষ্ঠ নে বৃহস্পতি ন দধাতু। ওম শান্তি ওম শান্তি ওম শান্তি ওম শান্তি। হ্যাঁ দক্ষিণ করে দাও।